아이가 감기가 끝나고도 몇 주간 기침이 계속 이어지네요. 괜찮은 걸까요? 안녕하세요. 황태환 원장입니다. 기침은 폐 방어 기능으로 기도의 과도한 분비물이나 이물질을 제거하기 위한 작용입니다. 보다 많은 기침이 있을 때에는 폐나 기관지의 호흡기 질환이 있음을 의미하므로 정확한 원인을 찾아야 합니다. 특히 기침이 지속되는 만성기침에 대해 자세히 알아보도록 하겠습니다. 기침은 소아청소년 한의원이나 어르신들이 많은 일반 병의원에서 가장 흔한 증상 중의 하나입니다. 한방에서는 기침의 종류를 가래가 없는 마른 기침인 건수와 가래가 많이 끼는 기침인 담수로 나눕니다. 기침의 정확한 진단을 위해서는 지속기간을 아는 것이 중요합니다. 급성 기침은 보통 3주 이내, 아급성 기침은 3주에서 8주, 만성 기침은 8주 이상 지속되는 경우를 말합니다. 한방에서는 기침을 해수, 오래 반복되는 만성 기침을 구수라고 합니다. 만성 기침의 원인은 다양합니다. 가장 흔한 담배부터 화학물질이나 먼지, 꽃가루 등의 외부 자극 요소, 비염에 의한 후비루, 기관지염, 폐렴 등의 호흡기 질환도 있습니다. 위식도 역류 같은 소화기 증상도 기침의 원인이 됩니다. 기침의 원인이 한 가지일 수도 있지만 기관지 천식과 후비루, 기관지 천식과 위식도 역류와 같이 여러 질환이 복합적으로 작용할 수도 있습니다. 이런 경우 한 가지 원인 질환을 치료하는 것보다 여러 질환을 함께 살펴 치료하는 것이 필요합니다. 만성기침을 불러오는 대표적인 질환에는 후비루를 포함한 3기도 기침 증후군, 기침이형 천식, 위식도 역류, 호상구성 기관지염, 흡연에 의한 만성기침, 혈압약 유발 만성기침 등이 있습니다. 어르신의 경우 흡연에 의한 만성기침이 많습니다. 물론 원인을 찾을 수 없는 경우도 많습니다. 폐계 허약아인 경우 만성기침에 시달릴 가능성이 더 큽니다. 이런 경우 추운 계절도 아닌데 만성기침을 달고 살거나 감기 기운이 없어도 콧물, 코막힘, 재채기와 장기침 증세가 오래 갑니다. 밤이나 새벽에 유독 쌕쌕거리는 천명음이 들리기도 합니다. 생활 속에서 기침을 완화하는 습관들을 소개해 드립니다. 먼저 따뜻한 물을 수시로 마시는 것이 좋습니다. 기침으로 목이 아프다면 소금물로 목 안을 헹궈 주세요. 실내 습도는 40에서 50%로 높여주세요. 승인이라면 담배는 반드시 끊어야 합니다. 규칙적으로 운동하며 심폐기능을 튼튼하게 해주세요. 잠들기 전 기름기 많은 음식, 카페인류는 삼가합니다. 숨을 내쉴 때 입술을 오므려 천천히 내쉬면 기침 예방에 도움이 됩니다. 기침할 때 가정에서 보완할 수 있는 방법들을 알려드릴게요. 도라지의 사포닌 성분은 기침에 도움이 됩니다. 도라지 반찬을 만들어 보세요. 배는 진행, 거담, 소염 작용에 좋으므로 배즙을 자주 마십니다. 우엉뿌리즙도 만성기침을 완화하고 기관지 건강에 좋아요. 배의 씨앗을 도려낸 후 중탕으로 익혀 배숙으로도 드셔보세요. 배와 물을 강판에 갈아 생강즙을 살짝 넣어 함께 먹어도 좋습니다. 한의학에서는 기침을 세분해서 치료합니다. 체질과 면역 상태를 고려해 처방이 달라지기 때문에 기침에 사용하는 약물과 처방의 종류도 다양합니다. 만성기침은 원인 질환을 치료하는 것과 함께 약해진 면역력을 보강해야 합니다. 또한 생활 속에서 호흡기를 자극하는 요소들을 차단하는 것이 필요합니다. 특히 기관지 점막을 편안하고 촉촉하게 해주세요. 이상 만성기침에 대해 알려드렸습니다. 감사합니다.